বুঝছি তুমার ভিতরে অনেক দুঃখ আছে, এর লাগি আইছো তুমি দুঃখ কওয়ার লাগি। তাড়াতাড়ি, সকালে, সকালে। এই, এই, অনু, অনু। ও, কই কে? আব্বা, আর কইও না। আর কইও না, আমার হরি মেডিকেল। আমার দামান্দর বাপরে কিলা মলম দিছি। বাপ চিনলে না আমারে। যাইগি, যাইগি। মাইরে নেওরা বুড়া, দুয়ার তালা মাইরা গেছে গি গাঁও চক্করো। মনে কর সকিনার মারোয়ারি আইজ তাইন বাড়িত আউকা। ওই তান একদিন আইলে আমার একদিন, চাবি লইয়া কই গেছে আমারে থইয়া। ইয়া রে, কই গেছলা আপনে? কিতাবে। কিতাবে? ইগুর চাবি কই? চাবি? ও তালার নি? তালার চাবি কই? মনো করতায় কিতা, ও খারাপ বেইমান, মনো করতো আমার তুমি বেচিয়া খাইতো তাই গুতা, না না, কিতা? বেচছি না, বেচছি না, আমরা কি যাইরাম না নি? আর আমি কি আমি দেখরাম, দেখরাম, আখতা পড়ি গেছে কুনো, আমি তুকাইয়া পাইরাম না তো। তুমারে দি আমার কুনু বিশ্বাস নাই, কারণ তুমি কুনু জিনিস বাকি নাই যে বেচিয়া খাওয়ার মতো, তুমি সব বেচিয়া খাইছো তুমি। তুমি একটা খারাপ বেইমান, তুমারে দি আমি কুনু সময় বিশ্বাস করতাম পারি না তুমার উপরে, বুঝছো নি? আরে হুন, কাফরে চুফরে আমারে অপমান করছে, আমার একটা সম্মান আছে। বিচার আচারো মানষে আমারে নে, একবারে ভদ্র স্টাইলে মাত আমার লগে। বিচারো, বিচারো তুমারে গাঁওত কে নিতো? তুমার লাখান যে গো তুমারে নে বিচারো, তুমার কুনু আছে নি রাজ্য, তুমারে গাঁওত তো বিচারো, তুমারে কিতা মাতর কিতা অয়? এরে রে গো রুজি, তুই না আমারে যে অপমান কররে, মাইনষে দেখলে কিতা কইবো, আমারে নু খারাপ কইবো, লগে লগে তোরে কইবো খারাপ। ঘরর বেটিরে ঠিক করতাম পারি না, আর দিনে খালি কইলে খারাপ বেইমানি আমি, আমি বেইমানি করি তো তোরে খাবাইরাম, তোরে তো আমি পুরো বানাইছি খাবাইও। এরে হুনো, অত ডায়লগ মারা লাগতো না। আর এমনে এমনে দেখায় এরা, ইতা তো করে গোলা বাজার হিজড়াইন্তে। তুমি কিতা হিজড়া নি? হি? এরে হুন, আমারে হিজড়া দিনে বানাই দিলে। আমিও গেছলাম ওই যে আটি আটি সকালে উঠিয়া, গড়ি গেছি 12টা। অখন আখতা দেখি দামাইল দে, ও দামাইল আমার শখ উঠি গেছে, ও দিছলাম আততালি। তুমার তো খাইছলত, বেটি চাইরগু দেখিলিলে, দামাইল দেখো আর বুয়াত দেখো আর উবাত দেখো, বইয়া অনো গফ আরম্ভ করো। তুমার তো আমল খারাপ, আমি জানি কার। 1 নম্বর তুমি অইলায় বেইমান আর 2 নম্বর তুমি অইলায় লুচ্চা। কিলা? কিলা? ও যে কইলায়, দেখছো দামাইল দিছে বেটিন্তে, মুড়া মারছে কমর, দেখিও হামাই গেছে বেটিন্তর মাঝখানো। হামাইয়া চাবি হারাইছে, ওরে হুনো, চাবি বার করো। চাবি সরো, দুয়ার খুলো। আচ্ছা, ওখান খুলা লাগবো। এক কাম কর। কিতা কাম? আমরা দেখি দত্তা কুনাখানো বন্দে কান্দে চাবিটা পাইনি তুকাই, আর দুইজনে মিলে তুকাই যে চাবিটা। কোন বেটির গেছে বেচিয়া আইছো? কারণ তুমার তো বিশ্বাস নাই, আগে তো কইলাম তুমি বেইমান। আর আমার ফুরি কিতা? ফুরি ফোন দিছলে নি ফুরি? ফুরিরে বিয়া দিছো, দামান্দ আছে ফুরির, বুঝছো নি? তুমার তো ইতা মনেও নাই যে ফুরির দামান্দে ফুরলে কিতা কইবো, তুমার হউর অত বেইমান নি? আই হাত লাম্বা দাড়ি, টুপি থাকে মাথাত, এর মাঝে গাও তো আডর খালি বেইমানি করো। ও হুন। ও হুনো যে এরা। আমার এক দামান চান্দর টুকরা, কইলজার আধা খান, আমার অর্ধেক কইলজা, দামান্দে যে সুন্দর সালাম দে, "আসসালামু আলাইকুম, হউর আব্বা বালা আছো নি?" আমার দামান অইলো বাঘর বাইচ্চা, এত সুন্দর দামান, আর পাইমুনি তুকাইয়া। তুই বিয়ামল, দামান্দর লগে সুন্দর কইরা মাতিস, আর বেশ পারছস, দামান্দর কান্দাত তাও দিস না আমারে, আর এরাইস না। এরে হুনো, করে আমি এরাইতাম না, তুমার কথায় আমার হাসি উঠে। ও যে কইলায়, তুমার খুব বালা দামান, দামান তো তুমার যে খাইছলত, হে জানে না। যুদি জানে, তুমারে হউর কইয়া ডাকতে তার শরম করবো, তুমারে হউর কিতা, তুমারে তো আব্বা ডাকে, সম্মান করে, শ্রদ্ধা করে, জীবনেও শ্রদ্ধা করতো না। আর আমার কথা কইরায়, আমি খারাপ, আমি খারাপ, তুমি দেখছো কিতা? আমি রুজি সবটা বুঝি গতিকে তুমার লাখান বেটার ঘর কররাম, খারাপ বেইমানর ঘর আমি কররাম। এরে, চাবি কই বার করো? আর বের বের করিস না, চাবি। তোর লগে তো আমি ফান করছি, চাবি। ওই দেখ চাবি। ও ভাই, দেখো বে, তুমি যে হিজড়াইন্তর লাখান খালি দিছলায়, ও বুঝা গেল তুমি আসল হিজড়া, মুখর ভিতরে চাবি। দূর বিয়াক্কল, রুজি তুন সব আমরা বুঝিলা, তুমি আমার এমরা। তুই তো চাবি যে বউ হারি যায়, খের লগে তুই গপ করি হারি যায়, ও ভাই যে হারাইছি বেলেকে। অনো যেনে হারাইছে, ওখান থাকি যুদি অনো আয়, আর মাতিস না, আর মাতিস না, সুরতালির ইতা অনো যাইব গিনি। তুই না আমার এমরা। খালি আমি তোর তো দেখবার বুদ্ধি উদ্ধি নাই তোর। আস্তে মার। ওই সকল বুদ্ধি তোমার। আমার কোনো বুদ্ধি নাই। দুঃখে ভরা জীবন আমার, কষ্টে ভরা নদী। সুখী আমি হই গেলাম রে বন্ধু, যদি তুমি, দূর, গানও চিনি না, কিতার লাগি গাই রে। শিল্পী অইতে পারতাম, তে তো গানর লগে ছন্দ মিলাইলাম। কিতা বেটা ভাতিজা? এ, ডরাইস না বেটা ভাতিজা। বইছলাম বড় আরামে, তুমি তো ইতা কিতা লাগে, ইতা করে দিয়ে হাক মারলাই রে বাবা। তোমার গান বেটা ভাতিজা, বুঝছো নি? আমার গান শুনলে মনে হয় মানুষ উঠে নেই। এত সুন্দর কণ্ঠ, আমি কইরি গানটা গায় কে? পুরন্ত লাল কণ্ঠ লাগে, এত সুন্দর। যদি তুমি ঢাকাত যাইতে পারো আর সিলেট যাইতে পারো, স্টুডিওত গিয়া গান গাও, হাজার হাজার দর্শক। চাচা রে বা, কইলে শরম পাইতায় পারো। তুমি যে মলম বেচাত আমার গেছে আইছো, আইজ থাকি 25 বছর আগে কোম্পানির ম্যানেজার আমি আছলাম, তুমি আমারে ফাম দিতে আইছো। আমার কণ্ঠ সুন্দর না, আমি জানি, তুমি ফাম দিলায়, আমার কণ্ঠ যে সুন্দর, আমি যাইতাম ঢাকাত। তো চাচার ভুল অইছে, ই কোম্পানির ম্যানেজার আছলাম আমি। বালাইত মন্দ, ছাগলে আগে ফুবর বন্দ বড়ি বড়ি খালা। ইতা নায়, হুনো, জীবনে মাইনষর বালাই করতায় না। কিতা বালাই? পুরতালি মাইনষর বালাই করে। তুমি তো বিশ্বাস করো না, আর কেউরে গানটা খালি হুনাইও তুমি। তুমি খালি মোবাইলো খালি রেকর্ড কইরা হুনো নিজে নিজে কণ্ঠ বাদ নি না বালা। আচ্ছা, তুমি কও চাইন, ওদিনে গানটা গাইছো, তুমার গেছে বালা লাগছে না নি? না রে বা চাচা, আমার গেছে বালা লাগলে তো আমি গাইলাম নে, আমার গেছে লাগে হাউয়ার কণ্ঠ সুর, ওলা লাগে। হাউয়ার কণ্ঠ বেটা আসাইলে। আচ্ছা, বাদ দে বেটা। অখন বাতিজা, চাচা তো এক দরকারে আইছিলাম বাতিজার গেছে। ও তো সময় লাইনে আইছো মনে হয়। শুনা চাচার রুবা, বাতিজা রে বা, এরে, 1000টা টেকা যদি দিতায়, তে চাচার উপকার অইলো নে। হার্টো সমস্যা, পেট লামাতে হাসতো আজকে 2 দিন ধরি। যদি দিতায়, তে চাচার উপকার অইলো নে। ইয়া আল্লাহ রে বা চাচা, তুমি তো বাপ লইয়া যে যে কইলা রে বা, কষ্ট লাগের, কিন্তু হাছা কথা হুনতায় নি? তুমি 1000 টেকা কইছো, মনো কয় আমারে যে দেখছে, এ 1000 টেকা দেখছে না। ই কটা দিন আমার খুব অভাব চলে, টেকা পাইতা নায় রে বাবা, খানা না। বাতিজা, এ কিতা কইলা? বুকটা নরম করি লইলা, কণ্ঠ উণ্ঠ গেছে গি? না বাতিজা রে বা, শুন না চাচা, তুমার বাবা ধরলাম রে বা। ইয়াল্লা, ইয়াল্লা, না, না, না রে বা চাচা, তুমি তো নিজর কণ্ঠ বদলাইছো, আমারও কণ্ঠ বদলাইলিবায়। তুমি জানতায় না আমি কিতার লাগি কইরাম, তুমি তো, আচ্ছা, তো তুমি তো খারাপ ইমান ইখান ভাঙ্গিয়া কইতাম পারলাম না। তুমি আমার গেছে নাই রে বাবা, তুমি পাও ধরলে খাইল বাদে দিলাইমু, আজকে কি বার? নালে বাবা, তুই যাওয়া গেছে না, বিতাত হলো। খাইল দিলাইমু। তো আমার কণ্ঠ বদলাই দিবে রে বাবা। আর, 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 কাম নাই রে বাবা। দিলাম, দিলাম, দিলাম। কিতা সময়? আচ্ছা বাবা, বুঝো, কিতা কোন দিন দিবায়? আজকে কি বার? আজকে তো আর রবিবার। রবি, সব মঙ্গলবারে আমি তুমারে দিমু, আর তুমার দাওয়াত আমার বাড়িত। মঙ্গলবারে নেনি, তুমার চাইছে বড় একটা মুরগ আছে নানি, ওই দিনে আটে দিনে, বেশি দিনে ও খানি খায়, ওগু জবই যিবো, ওগু খাবাই উবাইয়া তুমারে আমি 1000 টেকা দিমু। আর মা, রাগ কইরো না, তুমি দিলাও। বাবা রে বাবা, তুমি রে বাবা মিঠা মিঠা মাত মাতো, মাইত্যা মাইনষর গেছ থাকি নেও, আর এস খালো তো আর। ধরো, নেও, ওনা আছে 100 টেকি 10 খান বাংলা টেকা। দিলাইও, টাইম মতো দিলাইও, বুঝছো নি? টাইম কিতা বেটা? দেশি মুরগ খাবাইমু, আর আমি জো করমু। তুমার চাইছে জবো করবো মঙ্গলবারে, আর টেকা 1000 বড় কথা নায়। চাচার জান রক্ষা করছো তুমি। চাচারে তো আমারে তুমি চিনছো না। চিনি বা, তুমারে চিনতাম না কেনে? না চিনলে তুমারে দেই। আচ্ছা, বুঝছি রে বাবা, তে তুমার তো বেশি সমস্যা না। বাতিজা যাইগি আমি, বুঝছো নি? যাইগি তে। আচ্ছা, যাও। বেটা কাম লই দিন তুমারে। কিতা কাম লই দিতে? বেটা টেকা নিছে 1000, বেটা কাম লই দিছে। বেটা বলে পেটে গুড় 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 বেটা করে। 2 দিন আগে আমারে বেটা ইচ্ছা কয়, বেটার হার্টে খালি চর্চা করে, বেটা মেডিকেল নিয়া আইছে, বেটা বেশি দিন বাঁচতো না আর, বেটা বালা কথা জানে, আর খাইতে পারে না। কইছে আমারে এমন ভাবে ফুটলাইয়া বেটা টেকা 1000 নিতে আমার কাছ থাকি। কিন্তু এখন আর দেয় না। তে আমার গেছে তো এখন 1000 নিলো, বেটা কইলো বেটার পেটর উপরে good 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 করে দাস্তর, আরো কিতা কইলো, আমি পয়লা কইছি রে বাবা, 1000 টেকা দূরর কথা, আমারে যে দেখছে টেকা 1000 দেখছে না, কইয়াও পারছি না, বাদে পাও ধরিলে, পাও ধরিলে এখন একজন মাইনষর কিতা করমু, আমি এখন দিছি যে, ওই যদি দাস্ত বাস্ত ইয়া আছে, বেটার পেটত কুলিয়া মরি যায় ফরিয়া। অখন যে তোর ই কথা তখন আমার টেনশন না থাকলে তো আমার কিন্তু অখন লওয়া কষ্ট। ই বেটা খারাপ ইমান তুমি জানো না, একটা গাঁওর মাইনষে জানে খারাপ ইমান। আরে বা খারাপ কাম লই ইমান। দিছে তোমারে। ওরো, চিনি ফটো, এটা দিলাই হে লইবো নে। ভাই, এগুলো বিয়া করাইছিলাম। ওরা আশা করি শান্তি। এ বেটা, সবুর আলী। এ সবুর আলী। জি আব্বা। ও ভাই, আছইন? যাই রে। এ বেটা, তোরে বড় আশা করি আব্বায় বিয়া করাইলাম। তোর হউরে গু কইলো ফার্নিচার দিব, ফার্নিচার কই, আর তোর বিদেশর কিতা অইলো? বিদেশর কিতা অইলো? আমি বিদেশ থাকি কিতা করতাম আব্বা? কত জিগারে, আমি তো দেশো লাখ লাখ টেকা ইনকাম করাম। অনকে কইলিছইন আমার হউরে, আর জানো তো তানর আর্থিক অবস্থা, তাইন তো মাতইনও মিছা মিছা মাত। আর্থিক অবস্থা কিতা জানতাম বেটা ফুত, তোরে আশা করি আব্বায় বিয়া করাইলাম, কই ফার্নিচার পাইবে, আমরা আতাইমু, বুঝছত নি? আর মেহমান মুসাফির আইলে দেখবো, খালি বেটি সুন্দর অইলে কিতা অইযিবো নি বেটা ফুত? অতা কিতা মাতস তুই? তোর হউরে গু নাই নি আমার লগে যেতা মাতছে, ইতা তো অখন দেখা যায় খারাপ ইমানি করছে আমার লগে। মাততে পারে না রে বাবা, কইছইন তো ঠিক আছে যে ফার্নিচার দিতা নায়, কইছলা যে ইউরোপ পাঠাইলে বা কিছু টেকা দিবা নে, অনকে দিলা না তে কিতা করবায়? অনকে মাততায় নি, ইতা মাততায় নি, মানষে হুনলে শরম, গ্রামর মানষে হুনলে শরম না, ইতা গরো বইয়া মাতমু নে রে বাবা। কিতা যে মাতস রে বাবা, তোর মাতে আমার বুঝর না। তোর হউরে কইলো ফার্নিচার দিব, ফার্নিচার দিল না। তোর হউরে কইলো বলে, "বিয়াই, তুমার ফুয়ারে আমি বিদেশ দিলাইমু", বিদেশও দিল না। ইতা কিতা তোর হউরে ঢং পাইছে নি? তোর হউর একটা বেইমান, খারাপ বেইমান। আমি ইতা বুঝি না। তুই অখন যে মাত মাতরে বুঝা যায়, বউর ওয়াগি অই গেছত। বউরে ডাক দে, বউরে ডাক দে। জি আচ্ছা আব্বা, আমি ডাক দিরাম। লাইলা। কিতা বেটা, মুসল্লি লাখান ডাক, লাইলা। ও বেটি বউ। ও ভাই, আছইন? জি আব্বা। কিতা অন্তরে? বাবা ডাকছিলা নি? ও, না বুয়া, তুমার লগে কিছু মাত আছে আজকে আমার। তুমার আব্বায় যে আমার ফুয়াগুতার গেছে বিয়া দিলা, কইলা ফার্নিচার দিবা, আমি লাখ লাখ টেকা খরচ করি আমার ফুয়ারে বিয়া। বাদে আইলা, আইয়া কইলা বিয়ায় কাম নাই ফার্নিচার নিবার। ফুয়ারে নিলাইমু বিদেশ, সংসারটা সুন্দর চল। বিদেশর কথা কইয়া আরো নিলাগি 2 বছর। তে আমার ফুয়ারে কিতা বিয়া করাইছলাম নি, তুমারে দেখি দেখি থাকার লাগি? বুঝছি আমি আপনার কথা আব্বাজি, আমি আর বাদে আমার আব্বার লগে মাতিয়া দেখমুনে। আর আমার আব্বা যে সময় মাতইন সামনাসামনি হকলতা দিলাইন, বাদে আর কুন্তাত নাই তাইন। আচ্ছা, আর বাদেও দেখমুনে মাতি। আর ইতা দি কিতা করতাম, মাল, ফার্নিচার, এমনে তো আমরা বালা চলরাম, তাইনর ইনকাম তো বালা আছে, আমরা তো ঠিকঠাক মতো চলতাম পাররাম। এর বাদেও কইরা যখন, আচ্ছা দেখমুনে এর বাদে মাতিয়া আমি। হুনো গো মাই, তুমি তো আমারে বুঝাইলায়, তুমার বাপ অখন বুঝতাম পারলাম একটা বেইমান, গাউয়েদি আটতাম পারি না, এইন কইন তুমার বিয়াই বেইমানি করইন, হেইন কইন তুমার বিয়াইয়ে বেইমানি করইন, বুঝছো নি? লাস্ট মুহূর্তে কিতা করলা? ফুরির হউরর লগে বেইমানি করলা, ফুরির জামাইর লগে বেইমানি করলা। তুমার বাপরে একটু কইও, ইমেলা জানো আমরার লগে আর বেইমানি করইন না, বুঝছো নি? জি আব্বা, বুঝছি আমি আপনার কথা। এর বাদেও আপনে যেলা কইরা আমার আব্বা বেইমান, ইলা কওয়া তো আসলে ঠিক অর না। কইছলা দিতা, অখন হয়তো বা পাররা না। দেখা যাউক, দিতাও তো পারইন। আচ্ছা রে বা আব্বা, তুমি তো জানরায়ও যে বিদেশর ইনকাম সোর্স বেশি বালা অইলা নায়। আর বিদেশ গিয়া আমি কিতা করতাম? দেশত তো আমি লাখ লাখ টেকা ইনকাম করতাম পাররাম, ঠিক আছে না নি? আর আমি চাইলে তানরে কইতাম পারমু, কইয়া কেনে তানরে আমি কষ্ট দিতাম কও চাইন? আমরার কুনু অভাব অনটন আছে নি যে অভাবর কারণে গিয়ারি আমরা তানরে গিয়া চাপ দিতাম? বাধ্য তাইন কইলিছইন, কইলাউক্কা জানো, কাম নাই আর কি কথার মাঝে গিয়া আগুয়াইবার। ঠিক আছে রে বাবা, তুই যে বুঝ বুঝাইরে, তোর বুঝে আমার বুঝ অইতো নায়। কিতা কইছি বুঝছত নি? তুই যা, আমি তোর হউরর লগে মাতরাম, তোর হউরে আনাইরাম। যদি তোর হউর আয় না, আমি মানুষ দিয়া আনাইমু। আমার লগে কেনে তোর হউরে খারাপ বেইমানি করলো, ইটার জবাব দেওয়া লাগবো। যদি তোর হউরে দিতো পারছিল না, তে কেনে আমারে কইলো বুলে দিমু। যদি দিতো আছিল না, তে তো কইতো আছিল না। আমি আমার যেলা পারি আমার ফুয়ারে বিয়া করাইলাম নে, বা তোর বউ আমি যেলা পারি যেতা দি পারি আনলাম নে। তোর হউরে কইছে বেইমানি করছে, ইটার জবাব আমার গেছে দেও, আমি আতর আলীর গেছে দেওয়া লাগবো। যা, ঘরো যা, বেটি লইয়া ঘরো যা। যাগি আমার চকুর সামনে যাগি, কত টেকা খরচ করি তোরে লেখাপড়া করাইছি, বিয়া করাইছি, আইজ তুই বাবর মাত মাতরে আমার সামনে। বাবর মাত মাতরে, বউ দেখছো সুন্দর, আর কি লেলুম সুলুম মাত মাতরায়, আমার টেকা ফালাইছো, গুন দিয়েও আগে আইলিয়া। আর তুমি রাগ করিও না, বুঝছো নি? এটা মনে কিছু নিও না। আও, করো। আজকে আমার আব্বার কারণে আজকে তারা আমারে অতখান অপমান করলো। তাইন যখন কইছলা দিতা, তুরা তো দিতা আছলা না নি। তাইনর কারণে তারা আমারে বেইজ্জত করে। আর মুরব্বি মানুষ, ইতা কইতা পারে, বুঝছো নি? হ্যাঁ? লাইলা, ওই দেখো বুয়া, আমি কইলাম ঘরো আইতা। ইনো বই রইলা কিতার লাগি? কইলাম ঘরো আইতায়। এমনে কইছি। আমি তুমারে কই, তারা অইছইন আগর আমলি মানুষ, যেখান বুঝইন ওখানউ, আর দেইরা কুনু মাত মাতলে কামায় না। তাইন যেকদিন কইছইন, ইখান মনতেই বাদ দিলাও, বুঝছো নি? আব্বা তো বুঝরায় আগর আমলি মানুষ, আর তুমার আব্বায় যেকদিন কইছইন, ইকদিন ঠিক করছইন না, আর আব্বায় যেনে অনকে যেকদিন করছইন, ইকদিনও ঠিক করছইন না, বুঝছো নি? তাইলে মন খারাপ করিও না, আইও, ঘরো আইও। আব্বা যেতা কউক্কা কেনে, আমি তো তুমার লগে আছি না নি? আমি যদি তুমার লগে থাকতাম না, তো ঠিক আছিল, আমি তো তুমার লগে সবসময় আছি। সকালে যে বারইয়া গেলা, এখন ঘড়ি 12টা, ঘরো কুন্তা লাগবো নি না লাগতো নায়, ভাত খাওয়া লাগের নি না নাইতাত নায়। কুয়াই যে গেছইন বান, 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 কুনানো যে গিয়া কুন বেইমানি আইজ কররা। ইয়া তো খারাপ বেইমানি, ডর করে গিয়া আমার। কুনানো কুন পেচ লাগাইরা গিয়া। আর কারে যেনে মাইরা টেকা পয়সা লইয়া আইরা, আল্লাহ ছাড়া কেউ জানইন না। সোনা বন্ধু আমারে আইরা গান গাইয়া। গো, তাইলো লাঞ্ছনা। কিতা গো? বড় খুশি খুশি লাগে, বিষয় কিতা? খুশি? খুশির হুরুদি খুশি, বাজার টাজার লাগবো নি, মুরুগ টুরুগ আনা লাগবো নি? মুরুগ লাগবো নি, আবার কওয়া লাগে নি? বিকালে মুরুগ লাগবো, মাছ লাগবো, কারণ আমার ফুরি দামান আইরা, তারা খাইতে অইবা। বড় একটা লাল মুরুগ আনবায়, বুঝছো নি? বড় লাল মুরুগ? ও, ইলা চাও কেনে। যাইবো কিতা? না, আচ্ছা, অইবো, বড় লাল মুরুগ একটা। অয়, অয়। আচ্ছা, তুই যা আসিস না, আসিস না। এই, হুন, তুই তো আমার ফুরি ঘরো থাকতে কাম করাইয়া মজাই দিতে। ও, হুন। ই দিনে ফাতা সাতটা আমার ফুরি যাওয়া বাদে, ইতা দিন আড়া লাগিয়া বই থাকছে। ইতা সাফ করতে পারছ নি শরীরটা লইয়া? ও ভাই, হুনো, তুমার কথায় তো লাগের মনে কয় আমি কাম করি না, গাঁওর বেটিন্তে কাম করে। তুমার খিয়াল কিতা? লাগের তো কথায় বার্তায় যেনে বেইমানি করতে করতে কাজনে বিয়ার অখান করার চিন্তা কররায় না কিতা? যে বেটি দি কাম করাইতে আইন না, আমি কাম করি না। নাউজুবিল্লাহ, নাউজুবিল্লাহ, ইতা কিতা কইবে? আমি সৎ মানুষ। তুমি আমি সৎ। বেইমানি মারতাম, শেপ পাই না। বেইমানি মারতে মারতে তুমি আরাম পাইলিছো, তুমি শেপ পাও না, কও কিতা? হুন, এক কাম কর। আমার দামান আইবো, আমার ফুরি আইবো বাক্কা দিনে, যুদা আইনে নি। ইতা যে তোর খাওয়া কাসলারি, বুঝছস নি? ইতা তোর পরিবেশ বালা নায়। সুন্দর করি এক জারা মাতিস, জামাইরে এক জারা সম্মান দিস, সম্মান দিয়া মাতিস, বুঝছস নি? আচ্ছা রে হুনো, সম্মান তুমারে দিমুনে। অখন বাজারো যাওগি, একটা মুরুগ আইন্নিও আর মাছ তুরা আইন্নিও, তাই তরকারি তুরা লইয়া আইও, কারণ তারা আখতা আইবো, বিকালে কইছে আইরো তারা, বুঝছো নি? ওই, ওটা লইয়া আইও। আর হুনো, আজকে বেইমানি কুনানো করছো? নকরিস। আমার দামান আর দামান্দর লগে আমার পার্সোনাল দরকার আছে রে গো। আচ্ছা, তে আমি যাই গি তে। আচ্ছা, যাও। সোনা বন্দে আমার। আচ্ছা, হুনো, গান গাইবায় নে। অখন যাও, সকাল সকাল বাজারো গিয়া লইয়া আওগি যাও, মুরুগ টুরুগ। যাও। কমরো ধরি দিছে রে গো। কমরো ধরতো না নি, বেইমানি মাততে মাততে তুমার কমরো ধরবো, আটুত ধরবো, দাঁতও পড়বো অকলটি। খালি বেইমানি মানষর লগে মাতো। তা খাইরে, তা কার খাইরে? আচ্ছা, যাও, আর মাততো না। খাইরে তো তুমি খাওয়াইরায়, তোর আশি টেকা বাদে রে গো, মারার ইচ্ছে অয় না, গাইল্লাইবার ইচ্ছে অয় না তোর। ইয়া আল্লাহ, ই মানুষটা লইয়া আমি বড় বিপদো আছি। মানুষটায় মিছা মাততে মাততে দান্দা মান্দা কইরা কইরা আমারে খাবার। নিজে তো পাপ করের করের, লগে আমিও পাপি অইরাম, কারণ আমি খাইরাম। বুঝাই বাজাই দেখি মানুষটারে বালা হতে আনা যায়, বেচারা তো খাড়া একটা বেইমান। আস্তা গাউয়ে জানে, দামান্দে জানলে তোর মান সম্মান কুন্তুও রইতো নায়। যাই ঘরো গিয়া মশলা উশলা পিসা লাগবো না। আল্লাহ বান্তরে দিছলাম, গাছগুন কাইট্টা সুন্দর করি থইছে, ওই তো থইছে। অখন আমার ই শক্তি দি কাবার অইবো নি বা সোনা কোসাই। আর অখন ঠান্ডা পড়ছে, ঠান্ডাও ছাড়ে না, সিগারেট খাইলাম 10টা, বুঝছো নি? সইতাম রে বা, ইটা তো উঠে না। কিতা কইতাম বে, ফুয়াইন্তে ইতা হালত করলা কিতা বে, গাছ এখানো দলা করি দিয়া গেল না বে আমার। এ? ওই দেখি আমার বিয়াই। ফুয়ারে তো পাঠাইতে আছলাম ইউরোপ দেশো। এক কাম করি, তাইনরে দেখি কাম লইতাম পারিনি। তাইনর লগে করি বেইমানি, তাইনর লগে বেইমানি করা মানে আমার ঘরর লগে বেইমানি। যাই আগে, সোনার চান পাখি, যাই। কিতা কইতাম, কিতা কইতাম, কিতা মাততাম, আমারে বুড়া কালর কষ্ট দেওয়া। ফুয়ারেও পাই না, ফুয়ারে বিয়া খান করাইছি, বউ এগু লাল পাইছে, আর ঘর তনে বার অয় না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বিয়াই, তুমি কিতা? বালা আছইন নি আপনে? আছি বালা রে বাবা, এই ঠান্ডা লাগে। তুমার ঠান্ডা লাগে না নি? না, আমার ঠান্ডা নাই, এই বয়সো তো আমার ঠান্ডা নাই। আপনার তো যে ঠান্ডা লাগে। আমার ঠান্ডা লাগে রে বাবা, ঠান্ডা লাগে রে বাবা। আর কিতা অবস্থা আমার ফুয়া কুয়াই? কুন দেশো পাঠাইলায়? ডলারও দেয় না, ইনকামও দেয় না, আমিও ফুয়ার টেকা আতাইতাম না নি? আপনে কিতা কইলা আর কিতা করলা? কিতা কইলা রে বা ভাই? জ্বালা গত্র দিলাইলা আগুন তুলিয়া। ও দামান্দর লাগি রাইতে দিনে সিলেট ঢাকা বাইরে, বুঝছো না, আমি অই গেছি হেরান। টেবলসো দৌড়াদৌড়ি করতে করতে। দামান্দর সব তো তোকে কইরা আইছি। এখন সমস্যা অই গেছে একটা জিনিস, বুঝছো না, আপনে তো বিশ্বাসও করতা নায়, আর বিশ্বাস করার কথা নায়। বিশ্বাস তো করইন 100, আর তো বিশ্বাস তো করইন না, মনো করিলা আমারে বেইমানি ধরিলাইলা, বুঝছো নি কিতা কইছি? এখন অইলো টেকা 50,000 টেকা টেপাজো দিতাম জমা, 40,000 টেকা মিলাইছি আমি, এখন 10,000 টেকার টান। যদিও কুনটা তো আপনে দিলাইতা পারইন, সপ্তার ভিতরে রওয়ানা তাইন। হুনো বিয়াই, তুমার কথায় কিছু মনর মাঝে শান্তি আইছে, বুঝছো নি? আর অউ যে তুমি কইরায় ফুয়ারে পাঠাই দিবায়, 10,000 টেকার দরকার, বিশ্বাসটা করতাম কিলা? তুমারে বিশ্বাস করতে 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 আইজ আমি ক্লান্ত। যেবায় যাই কয় তুমার বিয়াই আস্তা একটা বেইমান। অন আমি যে যাই নাই না আফর গাতো ফাও দিতাম, কিলা দিতাম বিয়াই তুমি কও। হুনো ভাই, এখান কথা কইলায়, কইলজার মাঝে আঘাত দিলায়, মনো কইলে তীর আইয়া পড়ি গেছে। ইগু অইলো আমার ফুয়া, ইগু তুমার ফুয়া নি অখন? অখন আমার ফুয়া ফুরি দিয়া আমি ফুয়া পাইছি। অউ ফুয়ার লগে আমি খারাপ বেইমানি করতে আমার বিবেকে বাধা দিবো না নি? কও চাইন, তুমি তো আমার কষ্টর মাঝে আমারে ফালাই দিলায়, তুমি এক আঘাতটা দিলায় আমারে। ও বিয়াই, অখন হুনো, আর কাইন্দো না, টেকা তো 10,000, ইটা আমার লাগি কুনু ব্যাপার না, আমি টেকা 10,000 দিমুনে, কাইন্দো না, কিন্তু তুমার কথা কাজ টেকার লাগি না তো। ঠিক থাকে জানো বিয়াই। টেকা তো বড় কথা না, অউ দিনে তুমি কইরায় খারাপ বেইমানি করতাম তুমার ফুয়ার লগে, ই ফুয়া গুতা ইগু আমার নায় নি? তো অখান যদি বুঝো তুমার ফুয়া, তে তুমি আর ইটা করবা চাইও, টেকা 10,000 কুনু ব্যাপার না, আরো দরকার লাগে 2,000 বাড়াইয়া দিমুনে বিয়াই, ইটার লাগি আসছি তোরা। তবে আমি ইটা নু বালা পাই না জানো নি, বেইমানি ইটা বালা পাই না। ইটা আমি ছাড়িছি। ইটা করি উরি না। ইটা বেইমানি করি বুঝি বুঝি মানষর লগে। ইগুন তো বেইমানি। ফুরিও দেখা যাইবা কি চা না, না, ফুরির লগে আর দিন দেখা অইবো। আর আপনার যেলা ফাইলিছি, তুই তো যত আর্জেন্ট দিলে তত লাভ। আপনে দু বিকাশো দিলাই নাকি তো ভালা অইবো। তে যাও, আমি ফাটাইরাম গিয়া বাড়িত, তো মোবাইল তো ঘরো থুই আইছি। আমি তুমার বিকাশো ট্রান্সফার করমুনে, যাও তুমি। আচ্ছা, যাও, আমার ফুরি কুতা তো আছে বালা। আছে বালা, আমি কইলাম চা খাইয়া আইতা, ফুয়ারেও দেখিয়া গেলা। তারা তো বুঝো না নি, বিয়া অইছে মানতনে ফুয়া, বাজার হাট যাই কি টেনশন, টেফাসো যাওয়া লাগবো, টেফাসো যাওয়া লাগবো, দৌড়াদৌড়ি কইরা, যাও, বুঝছো নি, যাও, যাও। যাও। আমিও কামটা করি লই। আমারও কিছু কাম আটকিয়া হইতাছে। আল্লাহ, ইটা বেইমানি ইকলাম কইতি বেটা। আর আমার সুরত আলীর কান্দা। সুরত আলীর কান্দা অটোমেটিক আইও। বেইমান অকলর কান্দা অটোমেটিক। তে সরি আমার ভাই। আমার দামান্দর বাপরে কিলা মলম দিছি। পাপ। চিনলে না আমারে। তাই কি, তাই কি? হালার সুরত আলী। এ বা, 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 হালার সুরত আলী, কিতা অইছে? তুই ইবা যাস তো, আমি তো দিনকু তোমারে কইছিলাম মানে যে 2 দিন আগে আমার টেকা নিছে 1000। আইজ দেখি 15 দিন। টেকা দেয় না, তারেও পাই না। আমারে দেখলে খালি দৌড়িয়া যায় গিয়া তার বাতারে। তোর কই যাইতে, আমি তো বেটা বাড়িত যাইতাম কি আমি? ইবা যাস কই বে, বেটার বাড়িত তো আবার যাইতাম অইবো। আমার মাথায় কাম করে নি, রং খেলে মাথায়। টেকা তো আয়, আমার গুন তো লইতাম, আমার গুনও পাইতাম না। ওর কত দিয়া বেটারে যদি গিয়া না পাই, বেটার বউরে পাইব না নি, উবা সুবা বেজ্জত অই যাইব। আয়, পাইবো নে। আমার টেকা নিছে, তার পাইছে না তুই। বেটারে পাইবো বলে বিশ্বাস না, কারণ বেটা তো আরো কতগুলো বাট্টা, রাস্তা গাঁওর মাঝে রাখে উবা বেইমান। আর বেইমানটা না হইলে বেইমানটা বলতে পারি না। তুই ডাক দিবে না, আমি সব। তুমি দেও, তুমি দেও। ভাবি কই গো, ঘরো নি? দূর রে বাবা, চাচি। চাচি, দেখে তো ডাক দে, ডাক দে, এমন টেকার দিয়ে মাথায় দেখা। ওই আও, কমাই, ওই আও, ওই আও। চাচা কই? কেনে ওটা ভাতিজা, ইলা চিল্লাইরা কেনে, চাচারে? আমি গো মাইজর বাড়ি আনা কামে যাই না, আমি কামেও যাই। আমি অত অবসর নাই। চাচা যেলা নিয়া যারি একটা গাঁও খালি চক্কর দেই, আমার তো ইতা ধান্দা নাই। আল্লায় জানে কোন দি কোন বেইমানি করিয়া আইছে, এরা কোন মতলব লইয়া আইছে। যা কও কিতা? হুনো গো মাই, চাচা আস্তা গাঁওত বেইমানি কররা। আমরা অন্তত পক্ষে নিজর মানুষ, আমরা তো ছাড় দিতা আছলা। 15 দিন আগে আমারে পাইয়া যে সাল্লা খানুক ফাম পট্টি দিয়া 1000 টেকা নিছইন। বাদর দিন দিতা অইলে আইজ 15 দিন। আমারে যদি অনো দেখইন চাচা এমনে যদি দৌড়িয়া যায় নাকি, ওটা কিতা গো, কে সহ্য করবো? ও ভাই, হুনো রে বাবা, আমিও তানরে লইয়া বড় চিন্তার মাঝে আছি। খালি তুমি নায়, আরো বউত বিচার গাঁও থাকি ইলা আইছে। অখন যে তুমি আর বাড়িত আইছো, যদি আমার দামান্দে ঘরো হুনে, আমার ফুরির জামাইর ঘর করা সমস্যা অইযিবো, বুঝছো নি? জামাইয়ে নগদ ছাড়ি দিবো। আইচ্ছা, তো অখন জামাইয়ে ছাড়ি দিবো না পরে, অখন আমার কান্দাও নরগো ভাবি। আর কইতাম কিতা, আমি তো তার গেছে হুনরাম, হুনরাম। আমার লগে বেটায় সাইন করছইন চাচায়, বুঝছো নি? অউ আইছলাম, কিন্তু বড় ইয়া তুফানটা আইছিল, বাড়িঘর আইজ উড়াইল নে। আগেদি আইয়া দেখা যায় বড় একটা ফিলার, তুফানটা ফিরাইলিল। কিতা বেটা? তুমার তো কুন্তা বুঝলাম না। তুমি চাচারে ডাকো চাচা, আর আমারে ডাকো ভাবি। তুমার খিয়াল কিতা? ভাবিও আর চাচিও আছে তো, ইটা দেখার বিষয় না। আসলে মাথায় তো কাম করের না। বেটায় যে বুদ্ধি দিয়া বেটার দাস্তর পেট লামি যার। আমি কই, আরো আটুর গেছে যদি লামিয়া যাই গিয়া আরো বিপদ। দি দিলাম 1000 টেকা। দেওয়া মাত্র আমার আইছে, আইয়া কইছে, "তুমি টেকা দিছো, আমার গেছ থাকি বেটা টেকা নিছে, টেকা দের না।" বাদে ভাবলাম হয়তো হকল লগে বেটা ইখান নাও করতো পারে। অখন আমারে দেখলে বেটা হবায় থাকি হবায় যায়, হবায় থাকি হবায় যায়। গো মাই হুনো, অখন টেকা কিন্তু আমরা পাইতাম না নি। আচ্ছা, হুনো রে বাবা, তুমি টেকার চিন্তা করো, তুমার টেকা চাইছে দিমু নে, বুঝছো নি? তুমি এক জারা সময় দেও চাচিরে, অখন কিস্তি একটা আটা তুলমু, তুলার বাদে সকলর ঋণ আমি মারমু, তানরেও আমি শিক্ষা দিমু। তখন ইতা যদি গো তাইন আস্তা গাঁওর মাইনষর লগে করইন, কও চাইন, তাইনর মান সম্মানটা কই থাকে? আমরা হয়তো নিজর এর লাগি, হেও নিজর, আমিও নিজর এর লাগি, আমরা মাতরাম না। তো পরার মাইনষে কিতা করবো? ও কিতা কইতে কও? অখন কত অইছে গিয়া, তাইন যেখানো যেখানো ঠিক আছে, আমার টেকা কিন্তু খুব দরকার, ওটার লাগি অইছে, আমার টেকা কিন্তু তুমি দিয়া দিলাও গো মাই। হুনো, তুমরা দুইওজনরেউ কইরাম, দুইওজনর টেকা আমি দিমু, আমার গেছ থাকি তুমরা ইয়া নিও, বুঝছো নি? 10-15 দিনর সময় দেও তুমরা চাচিরে। পাইবায় না, ইতা মাইনষর লগে মাততো না রে বা। গাঁওত এমনেউ না, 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 আমরা মাতা লাগে না। আস্তা গাঁওর মাইনষে, চাচা যে সময় দেখি না মাইনষে, ও তো তুই বাবে ইমান খারাপ, ইমান খারাপ। মাই গো মাই, তুমি যেলা বুঝাইয়া কইরা একবারে ধারাবাহিক ভাবে বুঝাইরা। বেটা যদি ইলা আমরারে পাইয়া কইতা, বলে, "ভাতিজা, তুমরা টেকা দিলাও, আমরা 2 দিন আমরা।" অখন তো পাই না, বেটা হবায় দূর হবায়। খালি পাই লাগাল, দেখবায় না কিতা করি। তুমরারে কিতা কইতাম? তাইন ঘরো আমার টেকা চুরি করইন, আর তুমরারে আমি মানে কিতা কইতাম, ইতা কইলে শরম। গাঁওত তো কররা কররা লগে লগে তাইন ঘরো কররা। তুমি বুঝাইও গো, বুঝাইও, ইতা তো শরম না নি? চাচা, মনো কররা এই তুমার লগে লাগরাম না করি মনে মনে বালা। আমি যে কত বার দোকান দেখিলি ভাই। এমনে পারতাম না, এমনে দেখি তো তুমার ঘরো নি লাগে, এই লইতাম পারি বেটির গেছে এখন লাগে। টেকা নিয়া কিতা করো বা? তে ওটা ভাতিজা, হিবায় দিগা কিতা মনে মনে চিন্তা করো? না, চাচি গো, একটা কথা মনো অইছে আমার, না কইতাম না, কইতাম না। কইলাও রে বাবা। বাবা, না, কইলাও। না, না, কইলাও, কইলাও। কইলাও কিতা, অত কিতা জোর কররায় যে বলা, অত না কইও না। কইলাও চাই। না, অখন কইতাম, না কইও না, অখন কওয়া লাগে কেনে জানো নি? তুমি কইছো, তাইন তুমার টেকাও চুরি করইন। আমরা তো মনো করি বাটপারি, শেষরামি, দান্দামি করিয়া মনো অয় না ফ্যামিলিত খাবাইন। অখন ই টেকাটা যায় কই, তুমার অন্তে কিয়ন কইতাম নায় কইছলাম, তার বাদে কর। হিদিন দেখি আমি যে মন্টু, মন্টুর বাড়ির পিছের দরজা মুখা বেটা অম্মে চায়, অম্মে চায়। আমি দুইবার তিনবার আমি কই, চাওয়ার কারণ কিতা? আমি মনে মনে কই, মনে কুনু ধান্দা, কেউর গেছ থাকি টেকা উকা আনতা। আস্তে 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 আমি গেলাম বেটার পিছনে। গিয়া দেখি মন্টুর বউয়ে ইরিং বারিং মারে। মাই গো মাই, কইলে তো তুমি মনে মনে কইতায় পারো বলে আইছে টেকার লাগি, মনে মাইর লাগি আইছে। এর লাগি কইছিলাম কইতাম না, আমার কথা বিশ্বাস না করতায় পারো। অখন তো বিশ্বাস করবায়, আমি তো চাইছিলাম না কইতাম। বেটায় সম্ভবত হবায় টেকা টুকা নিয়া খাপায়। এর লাগিও তো তুমার চাচায় আমার ঘরর টেকা নেইন, গাঁও থাকি টেকা আনইন, আইন্না তাইন অউ বাড়িত কিয়া বুঝি খেলামেলা করইন। তাইন আজকে আউকা বাড়িত। ওই তে তান একদিন আইলে আমার, তুমারে সত্য কথা কওয়ার লাগি তুমারে ধন্যবাদ ভাতিজা। তুমার টেকা চাইছে দিমু না, তুমি যাওগি অখন। আচ্ছা, আমার মিটার অখন আমার গরম অই গেছে। না, মিটার গরম অইলে বিল বেশি উঠবো, দেখো। আচ্ছা, যাও, আমরা কথা দেখতে পাচ্ছি, আইও। যাই হোক। বিল বেশি আইজ সুরত আলী তুমি আও বাড়িত, তুমি চিনবায়। আইজ আল্লাহ, আমারে বাঁচাইছইন। নাইলে কোমর ভাঙ্গিলাইছে। আমার যে বউ, জল্লাদনির গেছে ইগুনতে বিচার লইয়া আইলো কেনে বে। আর সুরত আলীর তো কোমর শেষ অই যিবো। আচ্ছা, যাই হোক, ইতা বেইন কাটাইয়া ঘুরে ঠিক করমুনে। আর বাড়ি না, ও ভাই। হেরান অই গেছি রে বা। কিতা করতাম, সকেট গরম অইলে সব গরম। চলতাম অইবো না নি, বেইমানি করতে করতে আর জানে আর খুলার না। চলতাম অইবো, আর তো বেইমানি না করলে আমার ঘুম লাগে না, আর ভালাও লাগে না। যাই নুর আলী ভাইর বাড়ি। নুর আলী ভাইর বাড়িত দু যাই আমি, ধান্দা বান্দা কইরা দেখি তাইনর দিল গলাইতাম পারি নি। তাইন আবার সরল মানুষ, তাও সুরত আইলে তো ডাট্টা মানষরে ইতা গলায়, ইতা সমস্যা নাই। যাই, কিতা করা যায়। 2 দিন পরে 2000 টেকার বাজার লাগে। এলা একটু কমাই উমাই করলে কিতা অয়? তাইন তো ইতা বুঝইন না তো। কই থাকি, আসমান থাকি আয়নি? 2000 টেকা বাজার আনিয়া আমার 3 দিন যায় না। আমি কুন অবস্থার উপরে চললাম আমি জানরাম। তাইন ইতা বুঝরা নি কুন্তা? আসমান থাকি আইলো আর খালি খাইলা। বাজার তো বেরি পরেও যাওয়াও লাগবো, খরচপাতি না করলে খাইতাম কই থাকি? আসসালামু আলাইকুম ভাই, ভালা আছইন নি? আছি ভাই, যেমন দোয়া রাখছইন। ভাই, বাক্কা দিনে দেখলাম রে বা ভাই, দেখলে যে মায়া লাগে রে বা ভাই, রে বা তুমারে রে বা। মায়া তো লাগে, ঠিক আছে, আইছো কুন দরকারে অখান কও? দরকারটা কিতা, কুনু মতলব লইয়া আইছো? মতলব ছাড়া আইছো নি আমার কাছে? বুঝলাম না। এটায় দেখি মতলব উতলব বুঝিলা। ইগুতা উল্টাইতাম। না, কুনু মতলব না তো। ও আইলাম ভাই, বাক্কা দিনে বাজার উজারও দেখলাম না, বাড়িতও দেখি না, আর ভাবিও তো দেখিও কিনা, বুঝছো নি? তুমারে ফ্যামিলি রে বা, মায়ার ফ্যামিলি রে বা, ভাবিরও দেখার ইচ্ছে অয়, তুমারও দেখার ইচ্ছে অয় রে বা ভাই, বুঝছো নি? রাইতে দিনে গপ করি তুমার কথা। আইছি এক দরকারে। তুমি তো খারাপ বেইমান রে বা, তুমি মতলব ছাড়া আইছো নি? ভাবির কথা কিতা কও বা? দরকার আমার লগে, ভাবির লগে কিতা তুমার দরকার বা? ভাবির কথা কিতা কও? ও ভাই, তুমার ভাবির তো না, আমার মতলব বালা, মতলব বালা। আমার লগে দরকার, ভাবির কথা কিতা কও বা? তুমার তো রহস্য বালা না রে, ঠার ভাইরা। না, ভাবির কথা কি অখান কি কই, তুমরার এই একটা ফ্যামিলি আছে না নি, সুন্দর একটা ফ্যামিলি, তুমরার চলাফিরা বালা, মাই দরবার করো না, ভাবি অইলা মাটির মানুষ, তুমিও মাটির মানুষ, তুমিও মাইরুর করো না। অখন অইলো ঘটনা অইলো, বুঝছো নি, কিতা কইতাম? ঘটনা অইলো অখান, মনে অইলো তুমি কিস্তি আছে না রে? মানষে 50,000 টেকা দে, দিলে 20-30 হাজার দি গরু একটা লইলো, লইয়া গু ফাইল্লা বড় করিয়া বেচলো, 1.5 লাখ 2 লাখ টেকা পাইলো, 2 বছর 1 বছর পারলে। অখন তুমারে আমি কিস্তি একটা দিমু, লোন তুলিয়া 50,000, কিন্তু 2000 টেকা তো দেও নি, আজকের ভিতরে, কালকে তুমি পাইলিবা। আইজ সপ্তাহ আমি ওকে করি লইমু, এখনো ঘড়ি 4টা অইছে না, ঘড়ি অইছে 11:30টা। আজকে দিবায়, আমি 1টার ভিতরে ফাইল জমা উমা দিয়া নি, কাইল তুমারে আমি তুলিয়া 50,000 টেকা দিলাম। শুধু তুমি 2000 টেকা দিলাও। ওই যে দিতাম যে রে বা, সারা যদি নিয়া দিতে পারো না, তো আমার বিপদ ভালা। ই কিতা কও, আমি টেকা গাতো খাইতে খাইতে বইতাছি রে বা, না, তুমারে দিলাম, না, সারা তুমি দিতে পারলা না আমারে। তে তো আমারে ফালাইলা বিপদ। তুমি আমারে অন্ধর লাখান বিশ্বাস করো, আমার আত তো উপরে দি। ইতা দিনে ওসি, ডিসি আর ওই দিনে কিতা, ওই দিনে কিতা বা, ম্যানেজার দিনে। ইতা ম্যানেজার তো আমার ডাইনার বাবা। খালি কইমু, সাইন আমি দিমু, টেকা পে। কিন্তু আমি এক কথার মানুষ তো, বুঝছো নি কিতা কইছি? কেনে তুমি মায়ার মানুষ, তুমি বেজাল উজালি নায়। তুমার পরিবারটা সুন্দর, আর সিঙ্গুলো পরিবার, ও আমি তুমারে আমি দিমু 50,000 টেকা, 2000 টেকা দিলাম। আচ্ছা, দিতাম তো আমি চিন্তা করো, আমি না যা দিছি আর যা গেছে, মাইনষর গেছে লওয়া যায় না। ইতা মানুষ বাটপার। ও তুমি যে না ইয়া মুলাম মাত মাতরে আর ফালিশ মাত মাতরে নিয়া যদি আমারে দেও না, তো আমার বিপদ করবা। ইতা দিমু, দিমু, দিমু। আমার আসলে বিপদ আইও, আইও, করবা। আটি, আটি দিলাই। আচ্ছা, দাও। আইও, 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 আইও। আজকে বিয়াই একদিন কি আমার একদিন। ও বিয়াই, বিয়াই বাড়িত নি? ও বিয়াই। ইয়াল্লা, ও বিয়াই, তুমি গরিবর বাড়ি, উদান না মাদান। আসসালামু আলাইকুম বিয়াইন, কিতা খবর, বালা আছইন নি? আমার বিয়াই কই? ওয়ালাইকুম আসসালাম বিয়াই। আর তুমার বিয়াই তো ঘরো নাই, আর তুমি হঠাৎ করি গরিবর বাড়িত উদান না মাদান, বিষয় কিতা বিয়াই? বিষয় অইলো গো বইন, হুনো, ফুয়া এগুরে বিয়া করাইছলাম বড় শখ করি, বিয়াই বালা, বিয়াইন বালা দেখিয়া। বিয়াইয়ে মাতর সময় কইলা যে কাঠমাল দিবা না কিতা ফার্নিচার। তা আমরা অখন খুব বয়স অই গেছে, আমরা বুঝিও না, ফার্নিচারও পাইলাম না। কইলা বিয়াইয়ে কইলা যে আমার ঘরে ইউরোপ দিলাইবা, ইউরোপও দিলায় না। অখনকু হেদিন আখতা আইয়া আমারে বন্দর মাঝে ধরছইন, আমি কাম কররাম, কইরা বিয়াই ওমালা মালা তুমার ফুয়ার তো হকলতা ওকে অই গেছে, টেকা 10,000 দেও। দিলাইলে তুমার ফুয়া, টেকা 10,000 নিয়া বিয়াই নাই। ফোনও দেই ধরইন না। আচ্ছা রে বা বিয়াই, বুঝছি তুমার ভিতরে অনেক দুঃখ আছে, এর লাগি আইছো তুমি দুঃখ কওয়ার লাগি। আইও ঘরো, ঘরো বইয়া আমরা মাতমু নে। না গো বিয়াইন, আমার আর ই ঘরো যাওয়া অইতো নায়, বুঝছো নি? বিয়াইয়ে আমার লগে যে কাম করছইন, ঘরো যাওয়া আমার মুড নষ্ট করিলিছইন বিয়াইয়ে, বুঝছো নি? আচ্ছা, হুনো, ওই যে তুমি তান কথা কইরায়, আমার দুঃখ আমি কারে কইতাম গিয়া, তাইন তো আস্তা গাঁও বাটপারি করিয়া খাইরা, আস্তা গাঁও মানি মানি ইজ্জত লিয়া টানাটানি পড়ছে। বুঝছো নি? যে অবস্থা তাইন কররা। ঠিক আছে, বিয়াইর কথা বুঝলাম, অখন বিয়াই, তাইন তো ইখান বুঝতা, তান ফুরি আমার ঘরো, আমার ফুয়ার বউ। তাইন যুদি ইখান বুঝতা, তে আর মানষর লগে বাটপারি করলা না নি, এন গেছ থাকি 500, হেন গেছ থাকি 1000, নিজর ফুরি বিয়া দিছইন, আপনে বুঝইন না নি, অখানো মাল দিতা কইয়া দিছইন না, অখানো অতা, অখানো অতা, বউততা করতা, কিন্তু কুনতা কররা না, আপনে অন্য এক কথা বুঝিলউক্কা। আচ্ছা, আমি আপনারে আরেক কথা কইয়া যাই। আচ্ছা রে বা বিয়াই, তুমার সকলতা হুনমু নে, ঘরখানো বইয়া আমরা মাতমু নে। এরে হুনো, ঘরো আর আমারে নিও না, জ্বালা গতরো আগুনটা বাড়ে না। বিয়াইরে কইও, 1 মাসর ভিতরে যুদি আমার টেকা দিতা পারইন, তে দিতা, না তান ফুরি তান গলাত পড়বো, আইয়া আমার ফুয়ারে দিয়া দেওয়াইলিমু। ও বিয়াই, বুঝছো নি? আমার লগে তাইন লাগাইছইন, অকলখানো আইতে আইতে ঘরো আত দেয়নি মানষে। তান আমি অত ঘনিষ্ঠ কুটুম, আমার ফুয়ার গেছে তান ফুরি বিয়া দিছইন, আইজ আমার লগে তাইন বাটপারি একবারে খারাপ বেইমানি করে, ইটা কেউ মাইনা নিতো না, বুঝছো নি? আমি যাইরাম গি, তুমি আমার কইও 1 মাসর ভিতরে আমার টেকাগুন দেওয়ার ও বিয়াই, অনো উবা। আর বিয়াই, তুমি আমার এখান কথা হুনো রে না, বিয়াই, হুনতাম না। তুমি তো রাগ কইরো না। না, রাগ তাইন যুদি বুঝতা যে না, আমি ফুরি বিয়া দিছি, আমার বিয়াইর লগে ইখানতা করা আমার অয় না, তুমার লগে তো কররা কররা, গাঁওর মানষর লগে কররা, আমার লগেও কররা। তুমি এক জাগাত বুঝো, কারণ ফুরিগু আমার নায়, অখন ইগু তুমার। আচ্ছা, তুমার কথা তো আমি বুঝলাম, আমি 1 মাসর সময় দিয়া গেলাম, 1 মাসর ভিতরে যুদি আমার টেকাগুন দিতা পারইন তে দিবা, আর না দিতা অইলে ফুরি তান গলাত আইয়া পড়বো। ওকে। আচ্ছা রে বাবা, ওকে, বালা থাকো, যাও, আইলে আমি মাতমু নে। মানুষটার হালত দেখো, বাড়া খানো করতে করতে এখন বিয়াইর লগেও তাইন ধান্দা উন্দা লাগাইছইন। আচ্ছা, আইজ যাউক্কা তাইন বাড়ি। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন বা? জি। আমরা রাস্তাঘাটে দেখাতে ভালা করে রাখছি। ই কে বে? খারাপি মানুষ দামান। ও বেটা। হ্যাঁ। কিতা কবা খারাপি মানুষ? না, না, ইটা আমরা আর একটা মাত। ও, কিতা আর ভালা আছো নি? ভালা আর থাকতায় কিলাখান। কেনে, কিতা অইছে? তুমার হউরে যেতা লাগছে, তাত মনো না নি? কিতা কইমু রে কওছাইন? আমার তো হউর, আমি তো কুনতা কইতাম পারাম না। যেবা যাই খালি কয়, মানষে কয়, খারাপ বেইমান, ধান্দামি কইরা আনলাইন, বাটপারি কইরা আনলাইন, অমুকরে হতাই লইতাম, তমুকরে হতাই লইতাম, কিতা করতাম রে বা? কিলা, তুমরা আমারে শরম দিও না। শরম নায় বা, কারণ তো তার 1000, আমার 1000, ইলা আস্তা গেরাম তুকাইলে মনো করিলে টেকা বেটার গেছে 2-3 লাখ টেকা অইবো, মানষে পাইবো, অলা অইবো না নি? তখন ইগুন লইয়া বেটা মরতো না নি? এর বাদে বেটার জানরে দিয়া ডর নাই, ও যে ইতা যে করে, কুনদিন কুনগুর রাগ উঠবো, আর এক কাম দিয়া এক বেটারে বা আছাড় মাইরা তুলা দিয়া কামড় ভাঙ্গি দিবো। আমার তো রাগ উঠের না, খালি বেটার বউর মুখে চাইয়া। এদিন গেছলাম বেটে চাচিয়ে বুঝাইয়া কইছইন আমরারে যে আমরা তাইনর গেছে টেকা আনতাম। অখন তুমি যে পাইছো বেটার ফুরিগুতা, ইগু বালা অইলা না ওগু ওলা? ফুরিগুতা ওই এক লাগানো, এক গাছর ফল, একটা টেঙ্গা একটা মিঠা অয় নি, সকলটিউ টেঙ্গা অইলে টেঙ্গা, মিঠা অইলে মিঠা, এক অউ সকলতা। না রে বা, তুমরা যেলা বুঝরায় ইলাখান নায়, আমি বালা পাইছি রে বা। ও যে মানষে কয় না নি যে গুফরর গাতো পদ্ম ফুল ফুটে, আমি একটা ফুল পাইলিছি, বুঝছো নি? তুমার ইতা লেকচার নাত না রে বা, তুমার হউরর গেছে টেকা 1000 পাই, আমি বাটপারি কইরা নিছইন গি তাইন। ওগুনতা লইয়া দেও, 1 মাস অই গেছে। 1 মাস অই গেছে, আচ্ছা রে বা, তুমরা আর কেউরে হুনাইও না। তাইলে 1000 পাই। সমস্যা নাই, আমি দিমুনে, তার লগে দেখা অইলে আমি অবশ্য মাতমুনে, মাইত্তা তুমার দিমুনে রে বা। তুমরা কেউরে হুনাইও না রে বা। উবা রে বা। টেকা 1000 অখন বেটার দাম মানে, বেটায় দিতো নি? আমরা দেশো কিতা বেটারে পাই দিতে। লইতা গিলা, লইতা গিলা বেটা। অখন ও বেটা, তুমি মাতছো তুমার হউরর লগে বুলে বা ওলা ওলা, আমারে যেন হয় না, যে বেটা শরমাইয়া দিব না, অখন বেটা দিতো কেনে? দিব না। ও তো আমিও কত কইলাম যে আমি তার লগে মাতমুনে, মাইত্তা তুমার তান দেওয়াইমুনে। আর তুমরা আরো কেউরে গাঁও গ্রামর মানুষরে হুনাইও না রে বা, বুঝছো নি? ঘুরিয়া তো আমার হউর নানি, আমার কষ্ট লাগে। কারণ আমি রাস্তাঘাট আটতা পারলাম না। ও মুখে কয় কথা না, ও মুখে কয় কথা নাই। বুঝছো নি? আর যাও, আমি তার লগে মাতমুনে, বুঝছো নি? আচ্ছা। আর কেউরে হুনাইও না রে বা। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তাইন হক্কলর লগে কথা করে নাই, আমার আব্বার লগে অসুল করলা। আসসালামু আলাইকুম আব্বা। ওয়ালাইকুম সালাম। দামান বেটা বালা নি? জি বালা। কই যেতা আপনে? ওখন আখতা ধরি ফোন আইছে, বুঝছো নি? ও যে লাগা করে দিনে তোমার চাচি হরি। এইন ফোন দিছইন আখতা ধরি, তোমার হইরে বুলে আখতা ধরি স্ট্রোক করি দিছইন, লইয়া যাইতাম ওই ডাক্তারো আমি এখন। ই কিতা কও? আম্মা বেমার, তো আমার আগেও নিতা আছলা না নি? আচ্ছা, যাই হোক, হুনাইছো না, অনকে পাইলিছো তোমারে। তে কাম করো, ইয়ো, টেকা কত লাগে? টেকা লাগলে টেকা নেও, সমস্যা নাই। কাম তো লইলিছি। না, তুমি দামান কুটুম, তোমারে যে আমি টেকা নিতাম কিলা? তোমার চাচি হইরে ফোন দিয়া কইরা আখতা ধরি স্ট্রোক করি লইছইন, তোমার টেকা আমি নিতাম কিলা? আচ্ছা, তে কিতা করতাম? মাথায় কাম করের না। ইয়া আল্লাহ রে বা, আব্বা কাইন্দো না রে বা, আমি তো আছি না নি। আমি তো তোমার এক ফুয়া আছি, টেনশন করো কিতার লাগি? কত, 5000 লাগে, 10,000 নেও, নিয়া দরকার লাগলে আম্মারে একবার সুস্থ করো, বুঝছো নি? আর টেকা তো আমি লগে আনছি না, পকেটেও টেকা নাই। লগে নাই নি? বিকাশো আছে, বিকাশ থাকি নেওগি। দিলা, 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 বিকাশো দিলা, বাঁচাইও। আমার হরির লাগি দাম, দোয়া কইরো রে বা, দোয়া কইরো। বড় কে বাঁচতো উঠতো না। ইয়া আল্লাহ, আমি তো এতিম অই যাইমু রে বা। ইয়া আল্লাহ। নেউক্কা, আমি 10,000 দিছি। বুঝছো নি? তাড়াতাড়ি বালা করো, আর আমি আইরাম। আচ্ছা। আপনার ফুরিরে লইয়া আমি আইরাম। আচ্ছা, বুঝছো নি? যাও, আর দেখতে যাও। জানো, যাও। আচ্ছা, আচ্ছা, যাও। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও, আমার ফুরিরে। বেদিশা আর বেদিশা। বেদিশা আর বেদিশা। আরুরা রইলো। আমার বললো খান আরুরা রইলো। শেষ পর্যন্ত দামান্দও কাম লইরাম। দামান্দও লইরাম। দামান্দর বাপরও লইলাম। লইলেই আমার তো কাম একটা। লাইলা, সকালে তোমরা বাড়ি যাও। কেনে, কিতা অইছে আমরার বাড়ি? তোমার আম্মা স্ট্রোক করে মেডিকেল। আব্বা আইছিল, আইয়া আমারে রাস্তাত পাইয়া অনকে টেকা 10,000 দিছি তানরে। ইয়াল্লা, তুই কিতা আমার তাড়াতাড়ি, তাড়াতাড়ি। তাড়াতাড়ি, সকালে, সকালে। এই, এই, রুবা, রুবা। ও, কই কে? আব্বা, আর কইও না। কিতা অইছে? আর কইও না, আমার হরি মেডিকেল। দূর, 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 ইতা বেইমান। তোরে কে কইছে? আব্বা রে বা, তুমি কিতা কও রে বা? আমার আম্মা শেষ, ইয়াল্লা। আমার আব্বা, আমার হউরে আইয়া আমারে কইছইন, রাস্তার মাঝে পাইয়া কইছইন যে তাইন স্ট্রোক করে মেডিকেল। আর তুমি কিতা ও খারাপ, খারাপ, বেইমান নায় নি? সব কথা বেইমানি করো নি তুমি? তুমি আব্বা রে বা, তুমি অকলতার মাঝে ফাইজলামি করো। আমার আম্মা মরি যিরা, আর আপনে কইন অনো যাইতাম না, আমরা যাইতাম ওই বুঝি। চলো, চলো, তুমি চলো, তুমি চলো। ইতা কিতা কইবে? ই একটু আগে তার হরির লগে মাতিয়া আইলাম, দেখলাম বালা, অখন কয় তার হরি স্ট্রোক করিলছে। তার কাছে টেকা 10,000 নিছে, আমার কাছেও নিল 10,000। আচ্ছা রে ফুত যা, বুঝবে রে ফুত যা, যা তুই যা, আমিও আইরাম, দেখি দে। আইও জলদি যাই, জলদি যাই, দেখি যেন আমার আম্মা কিতা অবস্থা, ফোনও দিলা না, জিকাইলা ফোন দিমু না, অনকে তো তুমি কান্দিলাও, তুই মানে তোমার এলা লাগবো মেডিকেল। আমার আব্বা এর কিতা কইবা, নিশ্চয়ই খালি বেশি কিতা অবস্থা, আল্লাহ। আরে কান্দার দরকার নাই, আও সকাল আও। এমনি টেনশনে জান বাঁচে না, তুমি লাগাইছো কি? দূর আও, এর আমি চলে যাইতাম না, তুমি আমার লগে চিল্লাও, আমার আম্মা বেমার। চিল্লাও কিতা, পারতাম না, আমার হরি বেমার, সকাল আও। আরে বাবা, বাবা, আমারে লগে নে রে, তুই খারাপ ইমানর পাল্লাত পড়ি গেছত রে, বুঝরে না? এ একটা খারাপ ইমান গেলে দেবে কুন্তা নাই। কিতা, কিতা? তুমি বুড়ো অই যেরাগি, চাচারে তোমার পুরানা খাইছলত। ইতা পুরানা খাইছে, আমার তো থাকবো। বেইমানি, দান্দামি, বাটপারি, মানষর কিতা ছাড়ো। মরবার সময় পাঁচ ওয়াক্ত নামাজ পড়ো, বালা অও। যাতে মরার পরে মানষে বালা কয়। বুঝা গেল আমি মরি যাইমু একলা, তুমি মরতে না। তুমি কুমারী আমি মরলে তো তোমার লাখান মানষে আমারে কোনোদিনও চোখ দিত না, কারণ তুমি তো খারাপ ইমান যে মানষে জানে। জানে। আমি তো খারাপ ইমান নায়। সুরত আলী খুব বালা মানুষ। ওই ছেড়ে শুনা, তা বাদ দে, যো কিতা, তুমি তো বাক্কা সুন্দর। ও আব্বা! আব্বা! বাবা, আমরা কই? কিতা বেটি মাই, ইলা দৌড়িয়া আইরা কেনে? না, তুমি ঠিক আছো নি? তুমি স্ট্রোক করছো? কে কইছে? কে কইছে? আমি স্ট্রোক করছি। কিতা? কিতা? এ রে, স্বয়ং তোমার হরি খারাই, নি, নি, স্ট্রোক কে করবো? তুমি তোমার দামান্দরে ফোন দিয়া কইলা আম্মা স্ট্রোক করছো। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আমার গেছ থাকি নগদ টেকা লইয়া আইলায়। গিয়া কইলায় যে মলাখান, মলাখান আমার আম্মা মেডিকেল স্ট্রোক করিলিছইন। অনকে আবার তুমি কও যেনে কিওর কিতা কুন্তা নাই ইতা। তে কিতা কওবা? আমি আপনার কাছে টেকা নিলিছিলাম নি, আমি তো কইতাম পারি না। আখতা ধরি দিনে টেকা আনছি, মনে কয় বুলি আনিলিছিলাম, মনে কয় তোমার কাছে টেকা, তোমার হরি তো বালা। আর মুখে দিয়া আইছিল, আমি কইতাম আছলাম খরচ টেকার কথা, আর মুখে দি ফিচকি আইছে তোমার হরি স্ট্রোক করিলে। তোমার তো মুখে দিয়া আইবো, কারণ বেইমানি তোমার সারা রক্ত লগে মিশি গেছে শরীলর। আর তুমি যে খারাপ বেইমান, ওটা তার প্রমাণ। ইতা তো ঠিক নায় বাবা, তুমি সব কান্তনা বাটপারি করতে করতে আমার জামাইর গেছ নিয়া, তোমার দামান, তুমি দামান্দর গেছে গিয়া হরি বেমার কইয়া তুমি টেকা লই আইলে, ওটা ঠিক করলায় নি তুমি? তোমার আমার আব্বা হয়তো আমার ঘিন্না করে। ছিস, ওটা ছাড়ো। মরবার সময় আইছে, আবার তোরই বালাও। ওই গো মাই, ওটা আমি কইরাম, এর পরে তোরফে বুঝরা না। তোর। আর জাগা পাইছি না, দামান্দর গেছে গেছইন, বেইমানি হইতে টেকা না। খরচ হইতে আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। দাদা বাবাজি, বাবার কথা পাইছো নি রে পুত? পাইছি আব্বা, ঠিক আছে। হুনো, মুরব্বির কথা বাইল লাগে। দৌড় মারি দিলাইলা, হউরর কথা, দৌড় মারি টেকা 10,000 দিলাইলা। বেটায় আমার, তুমার হউর যে, হউর পীর সাব, আমার আজকে খাইতে কম খাইছইন না। তুমার পীর সাবরে আমি প্রথমে কাঠো মাল দিতা কইয়া বিয়া দিলা ফুরি, বাদে দিতা কইলা যে ইউরোপ, আমার জীবনে ডলার দেখলাম না কইয়া আতাই দিবো। ইউরোপও দিলা না। বাদে নিলা টেকা 10,000, অগুইনও শেষ। অখন তুমারে কইয়া নিলা আরো 10,000, অগুইনও শেষ। অইছে নি রে পুত, খুশি নি তুমি? আচ্ছা, কও চাইন, কিলাখান সহ্য করতাম? প্রথম অবস্থায় যে কইলা আমরার বিয়ার সময়, আমারে কইলা যে ফার্নিচার তা নায়, যে বিয়ার পরে আমারে ইউরোপ পাঠাইবা। যাই হোক, ইটা আমার আব্বায় বুঝিও করছইন না, রাগারাগি করছইন, যে চালান আমরা মেনটেন করছি। করছি না, করছি না? অয়। করছি। এখন যেনে ওই ও নাইম, তার গেছ থাকি 1000, আর ও আন্তাজ আলী যেনে, তান গেছ থাকি টেকা আনছইন। রাস্তামুখা যাইতাম পারি না, খালি তানর কথা তাইন বাটপারি করিয়া, ধান্দামি করিয়া, টেকাও খালান। ইতা আইনা কিতা করইন কও চাইন? নি? আমি তো পয়লা বিশ্বাস করতাম না, কই মনে কয় ইতা এমনে আনইন। আব্বায় যেনে কইছইন, আমি ইতা উড়াইয়া দিলাইছি। অখন দেখি হাছাউ, আমরার ঘরো গেছইন গি আনতে আনতে। ইনো মাঝে আমি লাখ লাখ টেকা ইনকাম করতাম পারাম। তুমি, আমি, আমার আব্বা, না আরো তারা দুইজন, খাওয়াইতাম পারতাম নায় নি? ই ধান্দামি বাটপারি করিয়া, তানর দামান্দর যে মান সম্মানটা মাররা, ইখান তাইন বুঝরা নি? অইছে, তুমি আমারে আর শরমটা দিও না, আমি আব্বারে বুঝাইয়া কইমু নে ইতা বাদ দিলাইতা। না, না, আমি আর তোমার কিতা করতাম বুঝছইন নি আমি? আমি দামান বেটা, আপনারে আমি এখান কথা কই, বুঝছইন নি? আমি অভাব অইরা সব নষ্ট করিলাইছি, কিন্তু আমার কিন্তু অভাব নাই। তুমার খিয়াল কিতা? আমার ফুরিরে জামাইর ঘর তুমি করাইতায় না, তুমি করাইতায় নায়। তুমি যে অবস্থা লাগাইছো, মনে অর না দামান্দে আমার ফুরি রাখবা করি। আমার দামান বালা আছইন, আমার দামান্দে ফুরি রাখবা, সংসারও করবা। তুমি আর টেনশন করিও না, টেনশনটা দিও না। আমার ভুল আমি বুঝতাম পারছি, বুঝছইন নি? আচ্ছা, তে আইও যাইগি তো, আম্মা তোর বালা আছইন, আমরা যাইগি আমরা বাড়িত। আম্মা তোর বালা আছইন দেখছি, আব্বাও বালা আছইন, কই যাইতা তুমি? তুমারে আমি নেওরা নায়। তুমি বাড়িত যাইতা না নি? জি না, জি না, আমি তুমারে নেওরা নায়, আমি যাইরাম। কিতা কও, তুমি কিতা কও? আব্বা চলো। ও চলো। বিয়াই যাইগি, বালা থাকো, ফুরি কিতা কইন আপনে? আর কিতা কইতাম? তুমার লাখান একজন খালা বেইমানর ফুরি আমার ঘরো নিয়া আরো আমি নিজে বেইমান অইতাম নি মরার সময়। ও বিয়াই, আমার ফুরিয়ে তো দুষ করছে না। না, না। কিতা? সাধ মিটছে নি তুমার? কিতা সাধ? আমার ফুরিরে জামাইর ঘর ছাড়াইয়া তুমার অখন সাধ মিটছে নি? তুমি যদি আইজ বেইমানি করতায় না আমার বিয়াইর লগে, গাঁওর মানষর লগে, আজকে আমার ফুরির লাইফ নষ্ট অইতো না। শান্তি নি অখন তুমি, আমার ঘর ভাঙ্গিয়া শান্তি থাকো তুমি। আমারও বেইমানির কারণে আমার সংসারটা অইলো নষ্ট, খালা বেইমানির কারণে।